Chẳng tí muối dương dạy pi y brit cam chẳng y brit cam nè kêu đạo vía cho mùi nâng cu vía cho mùi nâng heterosis chẳng y brit cam nâng nì vô mình này bỏ vía cứ ca bằng cách ở viên mẹ bá đại miên pui khó khía cái ai dạy ban tha vi chia bảo phết khó khía đại miên lệ rư có miên lệ cả nạ khó khía này dễ nè tịch đầm bay ao con trao cho nón cào nâng miên lệ cả nạ chia y brit chẳng y brit nâng mau bị biệt tha côn cắt đại vía ban máu pí mê bá đại miến hiệp khó khía này sẽ nè tịch rồi có pui khó khía đôi pui sky giống vi miên bẹt xe vi miên husky anh chẳng màu chắc nước non y brit cam nắng cô bọt máu cứ sẽ nè tịch bao vía cứ a ní cứ đầm nạn ao vi miên là dụ ván a tôi ní cứ vi miên đầm nạn ao sen đại on miên này tha sen đá viอายุแว้งก็เป็นใต้วีออดเปิดตึกดอกบานจรานเตนึกน้องกะไหนนังกิโยเตอร์ประกาศจมวยนังโกมาประเภทเตี้ยปอกหอมได้เจเนติกบีกำหนดการผลิตตึกดอกบานจรานเป็นใต้อาบีตูนี้คือแซนได้กำหนดชีวิตบ่าววิคือใครโกขม้าให้หนึ่งโกกหอมนังคือวีเมียนแซนได้กำหนดแหละขณะออนแตงปียังอีปริกรรมนั่นคือเกิดเวลาได้เชิญจนวันเตอร์ลาตพอได้วิจัยม้าคือแหละขณะแบบนี้A B A tôi B tôi A tôi B thống dương côn tam dân mất á hay nắng A tôi B tôi tao nói dương vô B côn đó BA tôi B tôi A thống B tôi A tôi chẳng khi dân mới lẹ cả nạ đài nhung ở phép khi dân bên này tha lẹ cả nạ y brit cam nắng cứ vi ớt cầm nọt nơ sèn on sèn ấy bên này tha ca bạc cắt bỏ vía lẹ cả nạ đài vi tổ tua máu cứ cô khác bên miền lẹ cả nạ on cô khác bên miền lẹ cả nạ lọ chẳng màu tha y brit cam cứ vi li lóm chừa mùi nắng là tập họ đại ban mà ọt smile kia tệ côn khla lõ đại miên là cái này chỉ y brit côn khla mình lõ tệ đại miên là cái này chỉ y brit phần tai nó không lẹ khăn heterosis ở chia vị thi sa muối và phê tiệt đại kê này à y brit cam nó ở trên tới chia lẹ cái này lõ chẳng heterosis vì miền này tha viết phớ đôi y brit cam chẳng phần tai vía môn năng bằng cắt năng vía bằng sẽ cam mà phê dàn đại on nó ọt ao activate chẳng phải để con kia cho láng viên nơi tại miến A B BA tại đại dàn đại on nó cứ cái ọt ao viên nó miền và tập hiệp ấy chẳng cô tàng pi đại lẹ cả nãy chi heterosis phía miền là dụ ván hai nắng ai phải là tự đó ban trờn pe đại nãy kêu cùng chẳng khi dương ai vô lại brit cắm thơ mấy ở vị trí côn cắt là tập hóa trên mỏ ấy từ cái vô tai lọ tệ còn tai lẹ cả nãy đại kê update tới chia bộ heterosis nó cứ cái sầm đai từ lơ ba tập hút đại đo áo nước nông ca bằng cắt rồi viếng mê bá đại miến pui khó khía vậy ta đôi này chẳng ta kê bạc cắt ba tập hút mùi tiết nơi lơ brit cam nó đại đo nơi sầm đan cáo trên cầm lăng chỉ vật khang hái tụi ban tân ở phò bộ tiệt bảo sân chỉ dương vô pi brit cam á dương ọt ai chlai kho heterosis he đời xa pi nắng cứ lẹ cả nạ bỏ vía muối bạc cắt đói random bên này tha xây tới vô tới ban ná của vô đá tại heterosis cứ cái ọt tệ cái bạc cắt bạp hybrid hai cái vô tái cái cầm nọt vô cái bằng cắt ba tập hút chuan thì lớn năng mà tăng tiết đậm bay cầm nọt vô hybrid đại miên cầm nọt sầm tập hiệp cầm lang chỉ vật kháng hay năng tân là phò bùa chẳng nè là tập polyploidy bộ này sao ta nơi không mê hiện vi soạn cam gì này tích từng chẳng polyploidy nó cứ chia ba tập hút nó mới này thằng đầm nở ca đài kê bạc ca vía la nhé ba tập hút mũi đài thơ ao chùm nuốn chromosome nó cao hơn tam vẻ hụt cồn chẳng đôi nè cứ vậy chẳng á mà thiệt riêng cai crop phiêu rồi thằng cứ thời miên lẹ cả nè diploid nó cứ cầm cây cầm nọt nè đôi dơn hoàng ngái á dơn xa là biên cai bom mình úp chromosome bao dơn pi ấn smart size sập mũi chromosome cứ một hay bay cù đài nước không cao xịt cá khủng cao xịt cá tầng cứ bài trẻ pe đại viên đầm
đồng riệp chromosome á anh đi cái hai chromosome đại miền là cái nào bên lệnh cú tí môi cú tí pi cú tí bay chắc mà nụ dớn cứ pi ấn sai vào mùi cái pi ấn học buồn nè cứ chơi tàu tí ho nhưng phải lấy hai trăm tên mình nụ ấy chẳng á vậy tớ khủng chứ mà khủng đâu có chuyện khủng ấy ai tai nơi không vì ai của nơi lơ thòm lơ học hành đây nâng bán lưu ta tại vía cứ vì mình lại cả nạ bạn nè pro cả đời anh trẻ còn tay nơi không lẹ khăn đi lộ ít nắng phía chớn nơi nơi bật tệ đại kê ai thưa bán cứ cái thưa từ lơ đầm nằm mình cái thưa đầm lơ đầm nằm nó bên đây tham ấy đôi nè cùng gì chẳng á thà tí ho tha à lỡ nè cụ bọ mau khi dơ hụt hiệp nắng nè cụ cất hà nắng chỉ cao sẽ ca lật mình chẳng bà con sẽ ca lật u tí ho tha nơi cu chromosome tí pí nè cứ chỉ chromosome đại viêm miên dễ này viêm miên dễ nó không ca cầm nọt sầm dụ crop ở lật vì này ha crop ở lật rồi ban miên pom sầm dụ nó nơi cu chromosome mùi nè chẳng pe đại dương phơ polyploid đi bên này thay dương bằng can chùm nuôn chromosome nó lờ năng tiệm á bên này tha chùm núa ao chromosome cu tí pí nó miên mà cú lang tư mà cu cả là vì tao chịu bầy chẳng pe đại bấy cứ protein nó vì ai miên pa nhà há đại kê ai tiên xong để than ban tha viên năng chia adipose đó caผลิต crop ở nơi là lật năng chẳng bà sinh chỉ caผลิต crop này lật năng cứ kê năng sắc xa tơ mơ tha tá cho nó ăn khỏi lật năng cứ vì ai chênh ở khọp trởn dương món rồi có vi chênh less chiêng môn chẳng bà sinh chỉ vi chênh tí chiêng món miền này tha ok bạn tập hụt đại bằng can chùm nuôn chromosome vì này ân năng đôi chia bay ân năng anh ấy tự bay ân năng anh ấy cái hai bay ân này cái lên hai pi ân này thơ ao khỏa bà lật năng nguy hiểm miên lại khả năng tịch chắc cái bà can chùm nuôn chromosome tiết mắt cái do khỏa bà lật đại rong bay ân này miên lại khả năng polyploid đi nó vô mà tham tiết mắt miên này tha anh lật năng viên miên lại khả năng tetra diploid miền này tha nơi cu chromosome bao vía pi cu ti pi nắng vía pi ấn vía lang cu ti pi nắng từ pi ấn này miền này tha viên miền buồn chẳng vía lang buồn ấn chẳng là pe buồn ấn ở vía tộc phai tới vía ai ở khỏm chẳng á anh nắng cái hai polyploid đi bộ dương mơ hụt hiệp từng ở khía cái mơ miền hụt hiệp ở mơ sao nè cái con chẳng áนี่อันละซาสไลเรียงอันละ90bao viêm miên mà pay pi chromosome chẳng muốn được bổ láo thì họ tha kê đã tờ lạc buôn ăn đôi là khủng dày chẳng bên này tha ba tập hôn nó viết tờ lạc cho tờ lạc la viết tờ lạc bay ăn chẳng màu viết thua mấy oi là nó viết tới chia ọt khổ anh nó phía trơn cái thơ tơ lơ rồi cái chuyện đôi strawberry nên chẳng á cứ viết rong ba tập hôn polyploid đi nè bên này tha cứ nè bị chia xác cứ cái miền bị thi xa muối nó không ca bằng can chùm nuôn ăn chromosome nơi lại bản nạ cái lại đại cao sẽ ca cái hai stem cell đại cầm nọt ca lụt loa tùm hông bo strawberry nắng á chẳng phải để cái ban phân nắng bên này cái vô từ lụa ban thay bia đầm rỡ cá tới tam anh nắng cứ cái hai tha ca pra phải chạy cả bị chia kim mí đầm bay thơ oi toan nơi đầm rỡ ca rồi bo mình nụ nhưng mà việc đam nơi thoa mà chiết ọt ban ấy dương thở miên ca thơ lẹ khăn ở cái hai bài bị sạ cam sẽ nên tây được có biotechnology anh chẳng phụ dương vô lên á lẹ khăn polyploid đi bên này thả ba tập hút đai thơ ao ấy cao hơn chấm nuôn chromosome tam vẻ hậu cồn bay buôn phèm chẳng màu và tọa méo vậy bị clone cứ chỉ cao sẽ ca lụt lo mùi crom cao sẽ ca lụt lo mùi crom rư có xa là piêng cai mùi crom bên này cao sẽ ca lụt lo mùi crom nó đôi và bộ battery chẳng á nè lớn nè kêu vậy mà thì họ tha nhóm cu ai khi dương cu hụt nâng battery nâng anh ăn cái hai crom cao sẽ ca mùi crom này hai crom cao sẽ ca nó viêm miên po miền sẽ nè tạch đôi kia nè viêm miên ní á tam anh ăn đòi xa ấy cái thơ tam và chạy cái tê vị sạ cam sẽ nè tạch á nhưng thì họ tha battery nó ai bật ăn sẽ lín battery này cái ai bật ăn xử lý lái phù vi miên po miền dày này tách đôi kia chẳng mà cứ chỉ crom rứ có xa là piêng cay mùi crom xa là piêng cay mùi crom nó bên đây tha côn
côn này xa đập biên cai nó chênh máu chênh máu côn cô B côn cô C côn cô D chẳng á đại ca miền này tha côn cô tầng ở nắng ca chênh pí cao sĩ ca mế đại miền po miền sẽ này tịnh đôi khi bể bẩn chẳng miền này tha mình tha xa đập biên cai rồi có sát đểភាគច្រើនខ្លួនគឺគេអត់អាចធ្វើជាមួយនឹងមនុស្សឯងពីព្រោះហ្នឹងខុសច្បាប់នៃចង់និយាយថាខុសច្បាប់តាក់ទងមួយផ្នែកច្បាប់គេអាចធ្វើខ្លួនបានទេលុះត្រាតែគេធ្វើខ្លួនតាក់ទងជាមួយនឹងការពោពោះឬក៏អីអាហ្នឹងបែបបច្ចេកទេសផ្សេងរបស់គេគ្រាន់ថាជាទូទៅវាត្រូវបានប្រើនៅក្នុងការស្តុកទុកអាពូជដែលល្អហើយចាក់បញ្ចូលទៅក្នុងពួកមេអីមេទៅប៉ុន្តែឲ្យមេហ្នឹងពោពោះជំនួសអញ្ចឹងពេលដែលពោពោះជំនួសវាមានអាកោសិកាមួយក្រុមហ្នឹងគេទៅបដោះនៅមន្ទីរពិសោធន៍ទៅឲ្យវាមានចំនួនច្រើនហើយគេយកអាកោសិកាហ្នឹងចាក់ចូលទៅក្នុងពពួកមេខុសគ្នាតែដល់ពេលកូនចេញមកគឺដូចគ្នាបែបបិទពួកយើងមើលកន្លែងនេះដោយនៅក្នុងករណីclone បាក់តេរីទីទៀតអ្នកគ្រូនឹងបញ្យល់នៅសំណួរបន្ទាប់អានេះគេហៅ early embryo មានន័យថាជាកោសិកាមួយដែលវាមានលក្ខណៈល្អមែនទែនដែលគេចម្រាញ់ឲ្យຕົកនៅក្នុងការបកកនៅមន្ទីរពិសោធន៍ឬក៏គេស្តុកទុកនៅក្នុងការបន្តពូជនៅកូនចៅជំនាន់ក្រោយអញ្ចឹងពេលដែលវាបកកនឹងហើយពេលដែលគេត្រូវការប្រើមានន័យថាអានេះបានមកពីមេបាផ្សេងទេអញ្ចឹងឧទាហរណ៍បកកទុក10ឆ្នាំ20ឆ្នាំហើយអាមេដែលយកអាសុតនឹងចេញមកហ្នឹងវាងាប់បាត់ហើយមេនេះទៅណាទៅចេញពីកោសិកាមេតែមួយអញ្ចឹងពេលដែលព័ត៌មានវាចេញពីកោសិកាមេតែមួយគឺមានន័យថាវាមានព័ត៌មាន genetic ដូចគ្នាអញ្ចឹងពេលដែលគេចង់បានកូនហ្នឹងយកទៅប្រើមានន័យថាគេចាក់ចូលទៅក្នុងសត្វគោទី1ចាក់សត្វគោទី2គោទី3គោទី4គ្នាយើងគេគូរូបគោនេះមើលថាគោហ្នឹងវាមានលក្ខណៈអត់ដូចគ្នាទេអាមួយពណ៌សមួយពណ៌ខ្មៅមួយ highlight អាមួយពណ៌ប្រផេះហើយទៅពួកយើងមើលឃើញកូនគោដូចគ្នាទាំងអស់អញ្ចឹងនេះអាកូនហ្នឹងគឺជានិយមន័យរបស់ខ្លួនមានន័យថាគឺជាក្រុមសារពាង្គកាយមួយក្រុមដែលកើតចេញមកពីកោសិកាមេតែមួយនេះកោសិកាមេតែមួយដែលមានព័ត៌មាន genetic ដូចគ្នាពួកហ្នឹងដូចគ្នាបែបបិទហ្មងដូចកូនភ្លោះអញ្ចឹងអាហ្នឹងលក្ខណៈរបស់វាគឺអញ្ចឹងហើយបើកោសិកាវិញគឺគេចង់សំដៅទៅលើបាក់តេរីហ្នឹងចាំអ្នកគ្រូនិយាយនៅក្នុងសំណួរវិស្វកម្ម genetic នេះគេហៅថាវិស្វកម្ម genetic គឺជាសំណុំបច្ចេកទេសដែលធ្វើឲ្យមានការបន្ទេសែនចម្លែកមួយចូលទៅក្នុងកោសិកាបណ្ដុះមួយដើម្បីឲ្យកោសិកាធ្មូលនឹងទទួលបាននៅលក្ខណៈថ្មីមួយជាប់បន្ទេសែននោះអានអត់យល់ទេអ្នកគ្រូនឹងបញ្យល់ឧទាហរណ៍ថាគឺជាសំណុំបច្ចេកទេសសំណុំនឹងមានន័យថាគេធ្វើម្ដុំដើម្បីទទួលបានបច្ចេកទេសថ្មីមួយដែលអាចផ្ដល់ផលប្រយោជន៍ដល់មនុស្សការបម្រើដល់ផលប្រយោជន៍មនុស្សអញ្ចឹងសំណុំបច្ចេកទេសនៃវិស្វកម្ម genetic គឺកន្លែងនេះគឺឧទាហរណ៍ទេសំណួរនេះក៏មាននៅក្នុងនឹងតែបើសិនជាយើងស្ដាប់អ្នកគ្រូយល់យើងនឹងយល់ថាតើអាគេធ្វើវិស្វកម្ម genetic នៅក្នុងអាំងសេលីនគេធ្វើបែបម៉េចសំណួរហ្នឹងបើស្ដាប់ទៅ link ជាមួយនឹងសំណួរហ្នឹងដែរអញ្ចឹងនៅក្នុងសំណុំបច្ចេកទេសហ្នឹងពួកយើងចាំគឺវាធ្វើម្ដងហើយវាទៅផ្គួបជួបគ្នាកាត់អង្កត់សែនមានន័យថាលើកទី1គឺជាបច្ចេកទេសដែលមានការបន្ទេសែនចម្លែកមួយអានេះគឺជាសែនចម្លែកបច្ចេកទេសទី1មានន័យថាគេបានកាត់នៅអង្កត់សែនរបស់មនុស្សនេះមានជនជាតិអីគេអ្នកគ្រូផ្លេចមានចង់និយាយថាមាន history ពីហ្នឹងមានន័យថានៅក្នុងមន្ទីរពិសោធន៍អាំងសេលីនគឺអត់មានអ្នកណាគេផលិតបានទេក្រៅពីកោសិកាលំពេងរបស់មនុស្សអញ្ចឹងឧទាហរណ៍ថាបើកូនហ្នឹងគាត់កើតជំងឺទឹកនោមផ្អែមកម្រិតទី2មានន័យថាជាជំងឺទឹកនោមផ្អែមដែលនៅក្នុងកោសិកាលំពេងរបស់គាត់ហ្នឹងអត់មានសង្កត់សែនហ្នឹងហ្មងឬអត់មានកោសិកាដែលផលិតអាំងសេលីនហ្នឹងហ្មងអញ្ចឹងគាត់មានសរីរាង្គលំពេងដូចមនុស្សទូទៅដែរតែអាសែនដែលវាផលិតអាំងសេលីនហ្នឹងគឺវាអត់មានសកម្មភាពទេអញ្ចឹងមានន័យថាកូនហ្នឹងគាត់អាចបន្តពូជពីជំនាន់មុនគាត់មកដែលគាត់មានពូជ genetic របស់គាត់អត់មានអាព័ត៌មានសំយោគអាំងសេលីនហ្នឹងអញ្ចឹងគាត់អាចកើតជំងឺទឹកនោមផ្អែមតពូជគេហៅទឹកនោមផ្អែមប្រភេទទី2
Chẳng cô nó cứ quạt thở chặt ăn xử lý nó bên môi chỉ vật rư cô nếu không lẽ khăn đài ở mà nụ sấy quạt miên tây búa chẳng ọ môn đài phật lật lang đổi côn môi cho nuốn viết tơ bằng ạ ca phật lật bo ăn xử lý bo mặt đài miền này thao viết tứ miền ấy mối đầm bay tự bật nè ọ môn nó viết tơ rồng khán đập bay bật chẳng tớ mà đài nó còn ai phật lật ăn xử lý này không có lồng pe quạt miên tây búa chẳng thua ở quạt nó cao chừng ngữ tự nôm ám bọc hết cần lồng pe miên tây búaហើយអ្នកគ្រូ mention អានឹងធ្វើអីដោយសារពួកដែលគាត់មានជំងឺហ្នឹងគាត់ត្រូវការថ្នាំសម្រាប់ព្យាបាលដោយតើតើគាត់មានអាំងស៊ីលីនបានគាត់អាចគ្រប់គ្រងអត្រាជាតិស្ករពីព្រោះអីដែលគាត់ញ៉ាំគឺស្ករទាំងអស់អញ្ចឹងបើសិនជាអត់មានអីទៅធ្វើឲ្យគាត់នេះទេអាស្ករហ្នឹងវាទៅបំផ្លាញសរីរាង្គខាងក្នុងរបស់គាត់ទៅខូចតម្រងនោមទៅអីធ្វើឲ្យគាត់ហ្នឹងទឹកនោមផ្អែមអីអញ្ចឹងនៅក្នុងលក្ខខណ្ឌហ្នឹងគាត់ត្រូវចាក់អាំងស៊ីលីនដើម្បីកុំឲ្យសរីរាង្គរបស់គាត់ហ្នឹងគឺខូចដោយសារស្ករបំផ្លាញអញ្ចឹងមូលហេតុហ្នឹងឯងបានជាមានវិស្វកម្មហ្សេនេតិកកើតឡើងមានន័យថាមានមនុស្សម្នាក់មានប្រុសម្នាក់គាត់បានបរិច្ចាគកោសិកាលំពែងរបស់គាត់ហ្នឹងទៅឲ្យមន្ទីរពិសោធន៍ធ្វើវិស្វកម្មហ្សេនេតិកហ្នឹងអត់មានណាគេហ៊ានបរិច្ចាគអីប៉ុន្តែគាត់ជាមនុស្សម្នាក់ដែលបរិច្ចាគទៅបានគេបានកោសិកាលំពែងរបស់មនុស្សហ្នឹងចឹងពេលដែលគាត់យកគេយកកោសិកាលំពែងគាត់ហើយកោសិកាអាល់ហ្វានៅក្នុងកោសិកាលំពែងហ្នឹងហើយគាត់គេកាត់អង្កត់សែនតាមសំណុំបច្ចេកទេសមួយដែលលើកទី1ហ្នឹងគឺគេធ្វើការកាត់ទៅលើអង្កត់សែនរបស់កោសិកាលំពែងរបស់មនុស្សហ្នឹងគឺកាត់នៅទីតាំងកំណត់ជាក់លាក់របស់វាពេលដែលកាត់ទៅគឺគេទទួលបានតែសែនដែលគេចង់បាននេះគឺពណ៌ផ្កាឈូកដល់ពេលសំណុំបច្ចេកទេសទី2គឺគេយកកោសិកាបណ្ដុះអញ្ចឹងគ្នាយើងពាក្យថាកោសិកាបណ្ដុះមានន័យថាកោសិកាដែលអាចទទួលដែលអាច accept នៅមានន័យថាបើកចំហទទួលសែនថ្មីបានមានន័យថាដាក់មកអីក៏វាយកដែរវាអាចបំលែងហើយក៏គេយកកោសិកាបាក់តេរីហ្នឹងយកមកសិក្សាដោយសារបាក់តេរីអាកន្លែង DNA របស់វាហ្នឹងកន្លែង DNA ដែលមានរាងជារង្វង់សំទោស ADN ដែលមានរាងជារង្វង់ហ្នឹងគឺគេហៅថា plasmid ហើយ plasmid ហ្នឹងគឺជាគេហៅថា donor cell អ្នកមិនមែន donor cell សំទោសអ្នកដែលទទួលស្អីក៏បានអញ្ចឹងពេលដែលគាត់ទទួលអីក៏បានពេលដែលគេកាត់អញ្ចឹងអត់មានអតិពលអីខូចខាតអីអញ្ចឹងពេលដែលគេកាត់ហ្នឹងគឺទី2ចប់ដល់ពេលទី3គឺការបញ្ចូលរវាងសែនដែលមានសកម្មភាពផលិតអាំងស៊ីលីនហ្នឹងចូលទៅក្នុងបាក់តេរីអញ្ចឹងអាហ្នឹងគឺគេហៅថា DNA recombination ឬក៏គេហៅថា clone របស់ DNA នៅក្នុងលក្ខខណ្ឌ clone គឺជាក្រុមកោសិកាមួយក្រុមនេះគ្នាយើងកន្លែងហ្នឹងគេចង់និយាយពីបាក់តេរីហ្នឹងគេកំពុងតែធ្វើហ្នឹងគឺធ្វើ clone ADN របស់បាក់តេរីហ្នឹងឯងបើភាសាបច្ចេកទេសហ្មងគឺគេហៅថា clone DNA អញ្ចឹងនៅក្នុងហ្នឹងបាក់តេរីហ្នឹងវាមានដល់ពេលវាដាក់អាហ្នឹងចូលហើយគឺវាទៅចាក់បញ្ចូលទៅក្នុងអាកោសិកាហ្នឹងវិញហើយដល់ពេលហ្នឹងគេដាក់ថាចូលទៅក្នុងគឺជាការបន្ទេសែនចម្លែកមួយចូលទៅក្នុងកោសិកាបណ្ដុះដើម្បីឲ្យកោសិកាធ្មួលមានន័យថាគ្រាន់តែដាក់អានេះលក្ខខណ្ឌណាបាក់តេរីលើកទី1នេះគឺគេហៅថាកោសិកាធ្មួលពេលដែលវាចាប់ផ្ដើមយកអាំងស៊ីលីនយកអង្កត់សែនដែលសំយោគអាំងស៊ីលីនចូលទៅអាបាក់តេរី A នឹងដដែលទេតែវាដូរឈ្មោះទៅជាកោសិកាធ្មួលដោយសារអីវាអ្នកទទួលអញ្ចឹងធ្មួលនឹងមកពីពាក្យថា receptor ឬក៏កន្លែងផ្នែកណាដែលអាចទទួលអីបានអាហ្នឹងគេហៅថាធ្មួលហើយអាហ្នឹងជាពាក្យគន្លឹះនៃជីវវិទ្យាអញ្ចឹងឲ្យកោសិកាធ្មួលហ្នឹងទទួលបាននៅអីគេលក្ខណៈថ្មីនេះលក្ខណៈថ្មីរបស់វាមានអីគេនៅក្នុងហ្នឹងគឺមានសែនដែលសំយោគអាំងស៊ីលីននៅក្នុងហ្នឹងអញ្ចឹងគេហៅ cloning ហ្នឹងមានន័យថាទុកឲ្យកោសិកាហ្នឹងគេមិនយកទៅកោសិកាហ្នឹងទៅឲ្យផលិតអីទេមានន័យថាគេដឹងថាបាក់តេរីហ្នឹងអាចលូតលាស់នៅក្នុងសីតុណ្ហភាពប៉ុន្មានដែលវាអាចចែកខ្លួនបានហើយគេដឹងថាបាក់តេរីហ្នឹងវាស៊ីអីគេអញ្ចឹងពេលដែលគេចិញ្ចឹមឬក៏បណ្ដុះបាក់តេរីហ្នឹងនៅក្នុងមន្ទីរពិសោធន៍ពេលដែលមានលក្ខខណ្ឌត្រឹមត្រូវបាក់តេរីហ្នឹងចាប់ផ្ដើមចែកខ្លួននេះពេលវាចែកខ្លួនណាមានន័យថាកោសិកាមិនវង2អញ្ចឹងមកដល់ពេល2បាក់តេរីហ្នឹងបាន4 2
នេះពី3បាន8ចឹងមកពី4បាន16ចឹងមកចឹងអាការចែកខ្លួនរបស់បាក់តេរីហ្នឹងវាលឿនដល់ពេលវាលឿនយើងមានន័យថាម៉េចដល់វគ្គដែលវាអាចសំយោគបាន plasmid ហ្នឹងវាចាប់ផ្ដើមផលិតបានណាគ្នាយើងកុំឆ្ងល់មានន័យថាបាក់តេរីពីមុនមកវាអត់អាចផលិតអាំងស៊ូលីនបានដោយសារតែវាអត់មាន genetic វាអត់មានកូដទេតាមពិតទៅវាមានន័យថាអញ្ចឹងកោសិកាគ្នាយើងអានេះបើសិនជាយើងនិយាយមកបាក់តេរីក៏វាមានអាស៊ីតអាមីណេរបស់វានៅក្នុងនឹងដែរណាពីព្រោះវាយកវាបឺតមកពីសារធាតុចិញ្ចឹមដូចគ្នាហើយអាស៊ីតអាមីណេហ្នឹងក៏នៅក្នុងនឹងហើយមនុស្សយើងហ្នឹងក៏យើងមានអាស៊ីតអាមីណេនៅក្នុងនឹងដែរប៉ុន្តែមនុស្សគាត់អាចសំយោគប្រូតេអ៊ីនដែលដើរតួជាអ្នកតម្រូវឬក៏ប្រូតេអ៊ីនដែលដើរតួជាអរម៉ូនបាននេះដោយសារតែគាត់មានកូដនេះគាត់ខ្លាំងត្រង់គាត់មានកូដហ្នឹងអញ្ចឹង gen គឺជាអង្កត់មួយរបស់ ADN ដែលមានព័ត៌មាន genetic សម្រាប់កំណត់ប្រូតេអ៊ីនយថាប្រភេទយើងធ្លាប់ដឹងពីនិយមន័យ gen ណាអញ្ចឹងមានន័យថាកំណត់ហ្នឹងអាស៊ីតអាមីណេហ្នឹងដូចតែគ្នាទេគ្រាន់តែថាបើសិនជាវាអត់មានកូដគឺវារៀបទៅវាលីលើហើយវាអត់មែនជាសារធាតុមួយដែលយើងចង់បានទេអញ្ចឹងពេលដែលមនុស្សយើងមានកូដហ្នឹងហើយវារៀបមកយកអាស៊ីតអាមីណេដាក់តាមកូដហ្នឹងមកចេញមកគឺចេញបានអាំងស៊ូលីនប៉ុន្តែអាបាក់តេរីនេះគឺវាមានអាស៊ីតអាមីណេដូចមនុស្សអញ្ចឹងតែវាអត់មានកូដអញ្ចឹងវារៀបអត់ចេញទេអញ្ចឹងដូចគ្នាណាអញ្ចឹងដល់ពេលយើងយកអាកូដហ្នឹងយកតែមកដាក់ផ្ទះបាក់តេរីនេះមកបាក់តេរីហ្នឹងអាចផលិតអាំងស៊ូលីនបានវិញអញ្ចឹងដោយសារអីដោយសារតែបាក់តេរីហ្នឹងវាមានវត្ថុធាតុដើមហើយវាខ្វះតែពុំតាអញ្ចឹងពេលដែលយើងកាត់ពុំពីកោសិកាមនុស្សយកមកដាក់នៅបាក់តេរីមកបាក់តេរីហ្នឹងអាចអីហើយដល់ពេលហើយពួកយើងនិយាយទៅចាចុះបើវិស្វកម្ម genetic ហ្នឹងលយអញ្ចឹងมันកាត់អង្កត់ ADN ដែលមានអាសែនហ្នឹងយកទៅដាក់អង្កត់ ADN របស់មនុស្សហ្មងអ្នកគ្រូបញ្ជាក់ណាមិនមែនកាត់បានទេពាក្យថាកោសិកាបណ្ដុះមានន័យថាកោសិកាហ្នឹងដែលអាចទទួលយកបានមានន័យថាបាក់តេរីគឺគេមានលក្ខខណ្ឌរបស់គេមួយគឺគេទទួលយកអាកោសិកាពីខាងក្រៅមកបានតែខ្លួនរបស់យើងអត់អាចយកបានទេដែលជាហេតុបើសិនជាយើងអត់មានអាសែនដែលផលិតអាំងស៊ូលីនហ្នឹងយើងកើតជំងឺទឹកនោមផ្អែមត្រូវចាក់អាំងស៊ូលីនមួយជីវិតចឹងមកអញ្ចឹងអាហ្នឹងលក្ខខណ្ឌបែបអញ្ចឹងអាហ្នឹងគឺជាវិស្វកម្ម genetic ដែលគឺខ្ញុំនិយាយប៉ុណ្ណឹងណាពួកយើងអាចបើសិនជាពួកយើងស្ដាប់អ្នកគ្រូលើហ្នឹងពួកយើងអាចដឹងមួយសំណួរទៀតបកស្រាយការផលិតអាំងស៊ូលីនដោយប្រើវិស្វកម្ម genetic ដូចគ្នាពីព្រោះអ្នកគ្រូនឹងនិយាយតួអង្គដែលចូលរួមទី1 plasmid នេះអាហ្នឹងគេហៅ plasmid ពួកយើងមើលឃើញរាងមូលអត់ plasmid គឺជា ADN រូបរាងជារង្វង់ឬក៏មូលក៏បានដែរអាហ្នឹងអញ្ចឹងអ្នកគ្រូហៅ plasmid តួអង្គនៅក្នុងវិស្វកម្ម genetic មិញហ្នឹងគឺយើងចេះនិយមន័យមួយទៀត ADN ដែលមានរាងជារង្វង់របស់បាក់តេរីហើយអង់ស៊ីមបង្រួមហើយនិងអង់ស៊ីមភ្ជាប់គ្នាយើងមានន័យថាម៉េចនេះអង់ស៊ីមបង្រួមគឺជាពពួកអង់ស៊ីមមួយដែលវាដឹងកន្លែងកាត់ត្រង់ដំណលំដាប់ជាក់លាក់អញ្ចឹងគេប្រើអង់ស៊ីមបង្រួមដើម្បីកាត់ម៉ូលេគុល ADN ត្រង់ដំណលំដាប់ជាក់លាក់អញ្ចឹងមានន័យថាកន្លែងនេះគឺគេប្រើប្រភេទអង់ស៊ីមបង្រួមហ្នឹងមានន័យថាវាមិនមែនកថែវាមិនអត់មានដឹងអីទេមានន័យថាវាមានផ្នែករបស់វាមួយទទួលស្គាល់ថាត្រូវកាត់កន្លែងនេះហើយត្រូវកាត់កន្លែងនេះអាហ្នឹងគេហៅកាត់ដោយប្រើប្រាស់អង់ស៊ីមបង្រួមហើយដល់ពេលអង់ស៊ីមភ្ជាប់គឺជាអង់ស៊ីមដែលភ្ជាប់នុយក្លេអូទីតរវាងបាសដើម្បីបង្កើតបានទៅជាម៉ូលេគុល ADN អញ្ចឹងអានេះកាត់ហើយញុកចូលហើយបិទកាវមែនមិនមែនទេគឺប្រើប្រាស់អង់ស៊ីមភ្ជាប់មានន័យថាអង់ស៊ីមហ្នឹងវាមាននាទីស្ដារមានន័យស្ដារនៃអាចង្វាក់នៃការភ្ជាប់គ្នារវាងម៉ូលេគុល ADN ពីនុយក្លេអូទីត1ទៅនុយក្លេអូទីត1ទៀតហ្នឹងណាអញ្ចឹងនុយក្លេអូទីត1ទៅនុយក្លេអូទីត1ទៀតហ្នឹងគឺវាភ្ជាប់គ្នាជាមួយនឹងស្ករហើយនឹងអាស៊ីតផូស្ហ្វូរិកមិនមែនសម្ព័ន្ធអ៊ីដ្រូសែននេះណាអញ្ចឹងពេលដែលវាភ្ជាប់មកចប់វាប្រើអីគេវាប្រើជាប់កាវមែនទេវាប្រើអង់ស៊ីមភ្ជាប់ហើយអានេះកាត់ហ្នឹងវាប្រើកថែមែនទេវាប្រើអង់ស៊ីមបង្រួមរូបភាពមួយហ្នឹងអ្នកគ្រូបានយកមកជានិយមន័យអស់ហើយនេះ
ចឹងលក្ខខណ្ឌវិស្វកម្ម genetic នៃការផលិតអាំងស៊ីលីនហ្នឹងទី1ដំបូងឡើយគេយកកោសិកាលំពែងយកមកកាត់អាហ្សែនដែលមានសកម្មភាពហ្នឹងដោយប្រើអង់ស៊ីមបង្រួមអង់ស៊ីមបង្រួមណាមានថាកាត់ឲ្យវារួមហើយអញ្ចឹងកាត់បង្រួមបន្ទាប់មកគឺគេជំហានទី2គឺគេយក plasmid ហ្នឹងយកជាដែលជាកោសិកាធ្មួលរបស់បាក់តេរីដែលមានរាងជារង្វង់ហ្នឹងយកមកកាត់ហើយគេបូកបញ្ចូលហ្សែនដែលអាចសំយោគអាំងស៊ីលីនហ្នឹងចូលទៅក្នុង plasmid របស់បាក់តេរីទុកឲ្យវាធ្វើការបន្តពូជទៅហើយចុងក្រោយយើងនឹងទទួលបានក្រុមបាក់តេរី clone ថ្មីមួយឬក៏ក្រុមបាក់តេរីមួយក្រុមដែលមានកោសិកាមាន genetic របស់វាដូចគ្នាអាចផលិតអាំងស៊ីលីនយកទៅប្រើប្រាស់នៅក្នុងផ្នែកសុខាភិបាលបានហើយអាហ្នឹងអ្នកគ្រូអត់បាននិយាយចម្លើយនៃចូលរៀបរាប់ពីវិស្វកម្ម genetic នៃការផលិតអាំងស៊ីលីនទេប៉ុន្តែគ្រាន់តែយើងនិយាយអញ្ចឹងណាមានន័យថាយើងនិយាយពី plasmid យើងនិយាយពីអង់ស៊ីមបង្រួមអាចផលិតអាំងស៊ីលីនបានណាអាហ្នឹងចូល target នៃការឲ្យបន្ទុកទាំងអស់ប៉ុណ្ណឹងសំណួរហ្នឹងអ្នកគ្រូបិទ record មួយសិនដោយសារនេះវានៅ session ផ្សេងមានសំណួរអីសួរអ្នកគ្រូបាន